ข้าวจี่ ข้าวจี่ จ้า ห่อละ 5 บาทจ้า ห่อละ 5 บาทเนาะ พอดีหน้าหนาวนี่ กินข้าวจี่ เข้ากับบรรยากาศดี เจ้าของบ่อยู่เนาะ เพิ่นขายอยู่ตรง ขายกล้วย ขายผักอีตู่เนาะ นี่เพิ่น ข้าวโพดปิ้งจ้า ข้าวโพดปิ้งสดๆ เลยนี่ จ้า ฝักละ 10 บาท ละ 10 บาทเนาะ อันหนึ่งเนาะ ลูกค้าก็นั่งสบายสบาย เอ็กเซอร์ไซส์ไปนำเนาะ จ้า โอ้ ขายตอกพร้อมตัวนี้ จ้า เนาะ มีตอกมาขายพร้อม มัดจักบาทละตอกนี่ 150 150 นี่เนาะ 1,000 เส้นเนาะ 150 ขายเทิงข้าวโพด ขายเทิงตอก จ้า ปลาโขงบ่ ปลาโขงบ่นี่ ปลาโขงเนาะ นี่ อันนี้มันปลาเพี้ยเนาะ นี่เนาะ เห็ดฟางเพิ่น มีแต่ดอกใหญ่ๆ เลย ไปตลาดใดก็เห็น มีแต่ดอกใหญ่ๆ แนวนี้ คือมันเจ้าเดียวกันนะ ช่วงนี้ก็กำลังเริ่มคึกคักแล้วเนาะ คนมาเลาะตลาดก็เริ่มหลายขึ้นแล้ว ช่วงนี้อาจสิมาสายแหน่ พ่อค้าแม่ค้าเพิ่นว่า เพราะว่าฝนมันเซาตกเนาะ อันนี้ข้าวต้มเนาะ ข้าวต้มกับข้าวถุงเนาะนี่ อ่อมหยังนี่ อ่อมหยังครับนี่ อ่อมกบ อ่อมกบเนาะ อ่อมกบใหม่ๆ ยังควันอยู่นี่ มันสิแล้วใหม่ๆ เลยนี่ ยังควันอยู่ มันมีรสชาติส้ม ตัวนี้มันติ้ว มันก็รสชาติส้มจักหน่อย เออ แต่ผักม่วงบ่ส้มได้ เป็นผักติ้ว เออ คนบ่ทั่วเนี่ย ตัวใหญ่เนาะ เสียหน่อย เพิ่นบอกรายละเอียดอย่างดีเนาะ ซุมบักมี่ ซุมบักติ้ว ซุมบักติ้ว ซุมเล็กลาบปลาตอง เออ มีทุกอย่าง ไลฟ์สดนะ กับข้าวข้างทางนี่ อร่อย อร่อย ทำใหม่ๆ ทำใหม่ๆ เลย ใหม่ๆ สดๆ เลยนี่ เออ ยังหลายทวนๆ อยู่เนาะ หลายทวนๆ อยู่ได้ เออ เนาะ มีทุกอย่างเลย หลายทวนๆ ก็คือ ลูกค้าก็เยอะเลยนี่เนาะ รอซื้ออยู่นี่ เข้าแถวซื้ออยู่นี่ ขายดีขนาด ทางนี้ก็ซื้ออันนั้นแล้วก็มาซื้อของหวานต่อ ทางนี้เนาะ ของหวานแซ่บๆ เนาะ ซื้อได้หยังแหน่แม่ใหญ่ หลายแนวอยู่ โอ้ หลายแนวเนาะ เออ ข้าวต้มตัด ข้าวต้มตัด